Mark chapter 14. Ἦν δὲ τὰ Πάσχα καὶ τὰ ἄζυμα μετὰ δύο ἡμέρας. Καὶ ἐζήτουν οἱ ἀρχιερεῖς καὶ οἱ γραμματεῖς πῶς αὐτὸν ἐνδάλω κρατήσαντες ἀπακτένωσιν. Ἔλεγαν γάρ, μὴ ἐν τῇ ἑορτῇ, μήποτε ἔσται θάρρυβος τοῦ λαοῦ. Καὶ ἄντας αὐτοῦ ἐν Βηθανίᾳ ἐν τῇ οἰκίᾳ Σίμωνος τοῦ λεπροῦ, κατακειμένου αὐτοῦ ἦλθεν γυνὴ ἔχουσα ἀλάβαστρον μύρου νάρδου πιστικὴς παλουτηλοῦς, συντρίψασα τὴν ἀλάβαστρον κατεκαῖν αὐτοῦ ταῖς κεφαλαῖς. Ἦσαν δέ τινες ἀγανακτοῦντες πρὸς ἑαυτοὺς, εἰς τί ἡ ἀπώλεια αὕτη τοῦ μύρου γέγονεν; Ἐδύναται γὰρ τοῦτο τὸ μύρον παρθέναι ἐπάνω δηναρίων 300, καὶ δοθῆναι τοῖς πλοκοῖς. Καὶ ἐνεβρυμῶντο αὐτῇ. Ὁ δὲ Ἰησοῦς εἶπεν, ἀφετε αὐτήν, τί αὐτὴ κάπους παρέχεται; Καλὸν ἔργον ἐργάσατο ἐν ἐμοί. Πάντοτε γὰρ τοὺς πλοκοὺς ἔχετε μεθ᾽ ἑωτῶν, καὶ ὅταν θέλετε δυνάσθαι αὐτοῖς πάντοτε οὖν ποιήσῃ, ἐμὲ δὲ οὐ πάντοτε ἔχετε. Ἅ ἐσκιν ἐποίησεν· προέλαβεν μυρίσαι τὰ σῶμα μου εἰς τὸν ἐνταφίασμαν. Ἀμὴν δὲ λέγω ὑμῖν, ὅπου ἐὰν κηρυχθῇ τὸ εὐαγγέλιον εἰς ὅλον τὸν κόσμον, καὶ ἡ ἐποίησιν αὕτη λαληθήσεται εἰς μνημόσυνον αὐτῆς. Καὶ Ἰούδας Ἰσκαριὼθ, ᾧ ἐς τῶν 12, ἀπῆλθεν πρὸς τοὺς ἀρχιερεῖς, ἵνα αὐτὸν παραδῇ αὐτοῖς. Οἱ δὲ ἀκούσαντες ἐχάρησαν, καὶ ἐπήγγειλαντο αὐτῷ ἀργύριον δοῦναι. Καὶ ἐζήτει πῶς αὐτὸν εὐχαίρως παραδῷ. Καὶ τῇ πρώτῃ ἡμέρᾳ τῶν ἀζύμων, ὅτε τὰ Πάσχα ἔθυον, λέγουσιν αὐτῷ οἱ μαθηταὶ αὐτοῦ, ποῦ θέλεις ἀπελθόντες ἑτοιμάσωμεν, ἵνα φάγῃς τὰ Πάσχα; Καὶ ἀποστέλλει δύο τῶν μαθητῶν αὐτοῦ, καὶ λέγει αὐτοῖς, ὑπάγετε εἰς τὴν πόλιν, καὶ ἀπαντήσῃ ὑμῖν ἄνθρωπος κεράμιον ὕδατος παστάζων· ἀκολουθήσατε αὐτῷ. Καὶ ὅπου ἐὰν εἰσέλθῃ, εἴπατε τῷ οἰκοδεσπότῃ, ὅτι ὁ διδάσκαλος λέγει, ποῦ ἐστιν τὰ κατάλυμα μου, ὅπου τὰ Πάσχα μετὰ τῶν μαθητῶν μου φάγω; Καὶ αὐτὸς ὑμῖν δείξει ἀνάγαιον μέγα ἐστρωμένον ἕτοιμον, καὶ ἐκεῖ ἑτοιμάσατε ἡμῖν. Καὶ ἐξῆλθον οἱ μαθηταὶ καὶ ἦλθον εἰς τὴν πόλιν, καὶ εἶρον καθὼς εἶπεν αὐτοῖς, καὶ ἑτοίμασαν τὰ Πάσχα. Καὶ ὀψίως γινομένης ἔρχεται μετὰ τῶν 12. Καὶ ἀνακειμένων αὐτῶν καὶ ἐσθιόντων ὁ Ἰησοῦς εἶπεν, ἀμὴν λέγω ὑμῖν, ὅτι ἕς ἐξ ὑμῶν παραδώσει με, ὁ ἐσθίων μετ᾽ ἐμοῦ. Ἔρξαντα λυπήσθαι καὶ λέγειν αὐτῷ ἕς κατὰ ἕς, μή τι ἐγώ; Ὁ δὲ εἶπεν αὐτοῖς, ἕς τῶν 12, ὁ ἐμβαπτάμενος μετ᾽ ἐμοῦ εἰς τὸ ἕν τρίβλιον. Ὅτι ἄμεν Υἱὸς τοῦ ἀνθρώπου ὑπάγει καθὼς γέγραπται περὶ αὐτοῦ· εὐαὶ δὲ τῷ ἀνθρώπῳ ἐκείνῳ, δι᾽ οὗ ὁ Υἱὸς τοῦ ἀνθρώπου παραδίδεται. Καλὸν αὐτῷ, ἐ οὐκ ἐγενήθη ὁ ἄνθρωπος ἐκεῖνος. Καὶ ἐσθιόντων αὐτῶν λαβὼν ἄρτον εὐλόγησας ἔκλασεν καὶ ἔδωκεν αὐτοῖς, καὶ εἶπεν, λάβετε, τοῦτό ἐστιν τὸ σῶμά μου. Καὶ λαβὼν ποτήριον εὐχαριστήσας ἔδωκεν αὐτοῖς, καὶ ἔπιον ἐξ αὐτοῦ πάντες. Καὶ εἶπεν αὐτοῖς, τοῦτό ἐστιν τὸ αἷμά μου τῆς διαθήκης, τὸ ἐκουνάμενον ὑπὲρ πολλῶν. Ἀμὴν λέγω ὑμῖν, ὅτι οὐκέτι οὐ μὴ πίω ἐκ τοῦ γυνήματος τῆς ἀμπέλου ἕως τῆς ἡμέρας ἐκείνης, ὅταν αὐτὰ πίνω καινὰν ἐν τῇ βασιλείᾳ τοῦ Θεοῦ. Καὶ ὑμνήσαντες ἐξῆλθον εἰς τὰ ὄρος τῶν ἐλαιῶν. Καὶ λέγει αὐτοῖς ὁ Ἰησοῦς, ὅτι πάντες σκανδαλισθήσεσθε, ὅτι γέγραπται, πατάξω τὸν ποιμένα, καὶ τὰ πρόβατα διεσκορπισθήσανται. ἀλλὰ μετὰ τὰ ἐγερθέναι με πράξω ὑμᾶς εἰς τὴν Γαλιλαίαν. Ὁ δὲ Πέτρος ἔφη αὐτῷ· ܐ καὶ πάντες σκανδαλισθήσανται, ἀλλ᾽ οὐκ ἐγώ. Καὶ λέγει αὐτῷ ὁ Ἰησοῦς· Ἀμὴν λέγω σοι, ὅτι σοῦ σήμερον ταύτῃ τῇ νυκτὶ πρὶν ἢ δεῖς ἀλέκτορα φωνῆσαι, τρεῖς με ἀπαρνῆσαι. Ὁ δὲ ἐκπερασὼς ἐλάλει· Ἐὰν δὲ ܐ μὴ συναπαθανεῖν σοι, οὐ μή σε ἀπαρνήσομαι. Ὡσαύτως δὲ καὶ πάντες ἔλεγαν. Καὶ ἔρχανται εἰς κηρίαν οὖ τὰ ἄνιμα Γεθσημανῆ, καὶ λέγει τοῖς μαθηταῖς αὐτοῦ· Καθίσατε ὧδε ἕως προσεύξωμαι. Καὶ παραλαμβάνει τὸν Πέτρον καὶ τὸν Ἰάκωβον καὶ τὸν Ἰωάννην μετ᾽ αὐτοῦ, καὶ ἔρξεται ἐκθαμβεῖσθαι καὶ ἀδημανεῖν. Καὶ λέγει αὐτοῖς· Περίλυπος ἐστιν ἡ ψυχή μου ἕως θανάτου· μένετε ὧδε καὶ γρηγορεῖτε. Καὶ προελθὼν μικρὰν ἔπιπτεν ἐπὶ τῆς γῆς, καὶ προσεύχεται ἵνα ἐν δυνατόν ἐστιν παρέλθῃ ἀπ᾽ αὐτοῦ ἡ ὥρα. Καὶ ἔλεγεν· Ἀββὰ ὁ Πατήρ, πάντα δυνατά σοι· παρήνεγκε τὰ ποτήριον τοῦτα ἀπ᾽ ἐμοῦ· ἀλλ᾽ οὐ τί ἐγὼ θέλω, ἀλλὰ τί σύ. Καὶ ἔρχεται καὶ εὑρίσκει αὐτοὺς καθίδαντας, καὶ λέγει τῷ Πέτρῳ· Σίμων, καθήδεις; Οὐκ ἠσκούσας μίαν ὥραν γρηγορῆσαι; Γρηγορεῖτε καὶ προσεύξεσθε, ἵνα μὴ ἔλθητε εἰς πείρασμαν. Τὸ μὲν πνεῦμα πρόθυμον, ἡ δὲ σὰρξ ἀσθενής. Καὶ πάλιν ἀπελθὼν προσεύξεται τὸν αὐτὸν λόγον εἶπον. Καὶ πάλιν ἐλθὼν εἶρεν αὐτοὺς καθίδαντας· ἦσαν γὰρ αὐτῶν οἱ ὀφθαλμοὶ καταβαρυνάμενοι, καὶ οὐκ ἔδησαν τί ἀποκριθῶσιν αὐτῷ. Καὶ ἔρχεται τὰ τρίτον καὶ λέγει αὐτοῖς· Καθίδητε ταλιπὰν καὶ ἀναπαύεσθε; Ἀπεκέ, ἦλθεν ἡ ὥρα· ἰδοὺ παραδίδεται ὁ Υἱὸς τοῦ ἀνθρώπου εἰς τὰς χεῖρας τῶν ἁμαρτωλῶν. Ἐγείρεσθε, ἄγωμεν· ἰδοὺ ὁ παραδιδούς με ἔγγικεν. Καὶ ἰδοὺς ἔτι αὐτοῦ λαλοῦντας παραγίνεται ὁ Ἰούδας, ἕς τῶν 12, καὶ μετ᾽ αὐτοῦ ἄκλας μετὰ μαχαιρῶν καὶ ξύλων, παρὰ τῶν ἀρχιερέων καὶ τῶν γραμματέων καὶ τῶν πρεσβυτέρων. Δεδόκει δὲ ὁ παραδιδὺς αὐτὸν σύσημαν αὐτοῖς, λέγων· Ὃν ἂν φιλήσω, αὐτός ἐστιν· κρατήσατε αὐτόν, καὶ ἀπάγητε ἀσφαλώς. Καὶ ἐλθὼν ἰδοὺς προσελθὼν αὐτῷ λέγει· Ῥαββί, καὶ κατεφίλησεν αὐτόν. Οἱ δὲ ἐπέβαλαν τὰς χεῖρας αὐτῷ καὶ ἐκράτησαν αὐτόν. Ἕς δέ τις τῶν παραστεκάτων σπασάμενος τὴν μάχαιραν ἔπαισεν τὸν δοῦλον τοῦ ἀρχιερέως, καὶ ἀφῆλεν αὐτοῦ τὸ ὀτάριον. Καὶ ἀποκριθεὶς ὁ Ἰησοῦς εἶπεν αὐτοῖς· Ὡς ἐπὶ ληστὴν ἐξέλθετε μετὰ μαχαιρῶν καὶ ξύλων συλλαβεῖν με; Καθ᾽ ἡμέραν ἦμεν πρὸς ὑμᾶς ἐν τῷ ἱερῷ διδάσκων, καὶ οὐκ ἐκρατήσατέ με· ἀλλ᾽ ἵνα πληρωθῶσιν αἱ γραφαί. Καὶ ἀφέντες αὐτὸν ἔφυγαν πάντες. Καὶ νεανίσκος τις συνεκολούθει αὐτῷ περιβεβλημένᾳ σινδόνᾳ ἐπὶ γυμνοῦ, καὶ κρατοῦσιν αὐτόν. Ὁ δὲ καταλειπὼν τὴν σινδόναν γυμνὸς ἔφυγεν. Καὶ ἀπήγαγαν τὸν Ἰησοῦν πρὸς τὸν ἀρχιερέα, καὶ συνέρχανται πάντες οἱ ἀρχιερεῖς καὶ οἱ πρεσβύτεροι καὶ οἱ γραμματεῖς. Καὶ ὁ Πέτρος ἀπὸ μακρόθεν ἐκολούθησεν αὐτῷ, ἕως ἔσω εἰς τὴν αὐλὴν τοῦ ἀρχιερέως, καὶ ἦν συγκαθήμενος μετὰ τῶν ὑπηρετῶν καὶ θερμαινόμενος πρὸς τὸ φῶς. Οἱ δὲ ἀρχιερεῖς καὶ ὅλον τὸ συνέδριον ἐζητοῦν κατὰ τοῦ Ἰησοῦ μαρτυρίαν, εἰς τὸ θανατώσαι αὐτόν, καὶ οὐκ εὕρισκαν. Πολλοὶ γὰρ ἐψεῦδ᾽ ἐμαρτύρουν κατ᾽ αὐτοῦ, καὶ ἴσαι αἱ μαρτυρίαι οὐκ ἦσαν. Καὶ τινες ἀναστάντες ἐψεῦδ᾽ ἐμαρτύρουν κατ᾽ αὐτοῦ, λέγοντες· Ὅτε ἡμεῖς ἐκούσαμεν αὐτοῦ λέγοντες, ὅτι ἐγὼ καταλύσω τὸν ναὸν τοῦτον τὸν ἀκεροποίητον, καὶ διὰ τριῶν ἡμερῶν ἄλλον ἀκεροποίητον οἰκοδομήσω; Καὶ οὐδὲ οὗτος εἶσε ἐν ῇ μαρτυρίᾳ αὐτῶν. Καὶ ἀναστὰς οἱ ἀρχιερεὺς εἰς μέσον ἐπερώτησαν τὸν Ἰησοῦν λέγων· Οὐκ ἀποκρίνῃ οὐδὲν τῇ οὗτοί σοι καταμαρτυροῦσιν; Ἁδέ ἐσίωπα, καὶ οὐκ ἀποκρίνεται οὐδέν. Πάλιν οἱ ἀρχιερεὺς ἐπερωτοῦ αὐτὸν καὶ λέγει αὐτῷ· Σὺ εἶ ὁ Χριστὸς ὁ υἱὸς τοῦ εὐλογητοῦ; Ὁ δὲ Ἰησοῦς εἶπεν· Ἐγώ εἰμι, καὶ ἅψεσθε τὸν υἱὸν τοῦ ἀνθρώπου ἐκ δεξιῶν καθήμενον τῆς δυνάμεως καὶ ἐρχόμενον μετὰ τῶν νεφελῶν τοῦ οὐρανοῦ. Οἱ δὲ ἀρχιερεὺς διαρρήξας τοὺς χιτῶνας αὐτοῦ λέγει· Τί ἔτι χρείον ἔχομεν μαρτύρων; Ἠκούσατε τῆς βλασφημίας. Τί ὑμῖν φαίνεται; Οἱ δὲ πάντες κατέκριναν αὐτὸν ἵνοχον εἶναι θανάτου. Καὶ ἤρξανται τινες ἱμτοῦειν αὐτῷ καὶ περικαλύπτειν αὐτοῦ τὰ πρόσωπα καὶ καλαφίζειν αὐτόν, καὶ λέγειν αὐτῷ· Προφήτησον. Καὶ οἱ ὑπηρέται ῥαπισμασιν αὐτὸν ἔλαβαν. Καὶ ὄντας τοῦ Πέτρου κάτω ἐν τῇ αὐλῇ ἔρχεται μία τῶν παιδισκῶν τοῦ ἀρχιερέως, καὶ ἰδοῦσα τὸν Πέτρον θερμαινόμενον ἐμπλέψασα αὐτῷ λέγει· Καὶ σὺ μετὰ τοῦ Ναζαρηνοῦ ἔσθα, τοῦ Ἰησοῦ. Ἡ δὲ ἀρνήσεται λέγων· Οὔτε οἶδα οὔτε ἐπίστημαι σοῦ τι λέγεις. Καὶ ἐξῆλθεν ἔξω εἰς τὰ προάλιον, καὶ ἡ παιδίσκη ἰδοῦσα αὐτὸν ἤρξεται πάλιν λέγειν τοῖς παραστῶσιν· Ὅτι οὗτος ἐξ αὐτῶν ἐστιν. Ἡ δὲ πάλιν ἀρνεῖται. Καὶ μετὰ μικρὸν πάλιν οἱ παραστῶτες ἔλεγαν τῷ Πέτρῳ· Ἀληθῶς ἐξ αὐτῶν εἶ, καὶ γὰρ Γαλιλαῖος εἶ. Ἡ δὲ ἤρξεται ἀναθηματίζειν καὶ ἀμνοῦναι ὅτι οὐκ οἶδα τὸν ἄνθρωπον τοῦτον ὃν λέγετε. Καὶ ἐουθὺς ἐκ δυτήρου ἀλέκτωρ ἐφώνησεν. Καὶ ἀνεμνήσθη ὁ Πέτρος τὸ ῥῆμα ὃς εἶπεν αὐτῷ ὁ Ἰησοῦς, ὅτι πρὶν ἀλέκτορα δὶς φωνήσαι, τρὶς με ἀπαρνήσῃ. Καὶ ἐπιβαλὼν ἔκλαεν.